বোয়ালখালী উপজেলার খিতাবচর গ্রামত অবস্থিত মজুভান্ডার দরবার শরীফত শাহ সুফি হযরত মুজাহিরুল হক শাহ প্রকাশ মজু শাহর স্মরণে পটিয়াত নির্মিত তোরণ উদ্বোধন গরা অয়। নভেম্বরর 14 তারিখ বৃহস্পতিবার রাতে উপজেলার মুকুটনাইট গ্রামর মাঝে দরবার এতেকাটা মুকুটনাইট হরণহাইন শাখার নবগঠিত কমিটির উদ্যোগে নির্মিত এই তোরণ উদ্বোধন গরা অয়। এই উপলক্ষে স্থানীয় মাঠর মাঝে এক মিলাদ ও ইজতেমা মাহফিলর আয়োজন গরা অয়। মাহফিলত উপস্থিত আছিল মজুভান্ডার দরবার শরীফর আওলাদে পাক শেখ মোহাম্মদ নুরুল ইসলাম, শেখ মোহাম্মদ নাজিমুদ্দিন, শেখ মোহাম্মদ মুসলিম উদ্দিন, শেখ মোহাম্মদ আনিসুর রহমান জুয়েল, শেখ মোহাম্মদ আবুল হাসনাত মিনহাজ, নবগঠিত কমিটির সভাপতি নূর হোসেন, সাধারণ সম্পাদক মোহাম্মদ মমতাজ, অর্থ সম্পাদক রেজাউল করিম বাপ্পি, সচিব সহ আরো বহুত কেউ। আল্লায় মজু বাজানর উসিলায় এই গেইট্টান ইতারা আজিয়া কি গইর্গি? উদ্বোধন গরিবাল্লাই এক্কান স্থাপন গইর্গি। এহন আপাতত গেইট্টান লোহার গেইট গইর্গি, পরবর্তী সময়ে এই গেইট্টান ফাকা গরিবার এক্কান চিন্তা ভাবনা আছে। তই ইয়ান আঁরাত্তে বউত মনত বড় আশা আছিল। তই আঁরার আশা ফুরয়, আঁরা এক্কান গেইট দি, আপাতত টিন শিট দিয়ে আঁরা এক্কান গেইট দি, ভবিষ্যতে আঁরা মাস 2 মাস বাদে, 6 মাস বাদে অইলেও আঁরা এক্কান ফাক্কা গেইট দিবার আশা আছিল। আজিয়া আঁরার বউত দিনর আশা, তেকুটা মুকুটনাইট হরণহাইন যৌথভাবে কমিটি আজিয়া অলরেডি গঠন গরির আঁরা। এন আঁরার আজিয়া মানে বউত বছরর আশা যে এডে উগ্গো কমিটি অইবো এবং তিন ওয়ার্ড মিলিয়েরে উগ্গো বড় ধরনর কমিটি অইবো। আঁরা তেকুটা মুকুটনাইট হরণহাইন উগ্গো কমিটি অইয়ে, মজুভান্ডার কমিটি। তো মজুভান্ডার কমিটি আজিয়া উদ্বোধন গরির বেগুনরে লই, ভাই বেরাদর বেগুনরে লইয়েরে মিলেমিশে আনন্দ গরি আঁরা এক্কান কাউলে গানর আয়োজন গরি, ওয়াজ মাহফিল অইয়ে, ইয়ান আঁরা সন্তুষ্ট। আগামী 1 জানুয়ারির 18ই পৌষ মুজাহিরুল হক শাহ প্রকাশ মজু শাহর বার্ষিক কুষ্ঠুর শরীফ মজুভান্ডার দরবার শরীফত মহাসমারোহে অনুষ্ঠিত অইবো। এই উরস শরীফত বেক্কুনরে আমন্ত্রণ জানাইয়ে আওলাদে মজুভান্ডার। C plus, Chittagong.